Luke chapter 13. Παρήσανται τινες ἐν αὐτῷ τῷ καιρῷ ἀπαγγέλλαντες αὐτῷ περὶ τῶν Γαλιλαίων, ὧν τὰ αἷμα Πιλᾶτος ἔμιξεν μετὰ τῶν θυσιῶν αὐτῶν. Καὶ ἀποκριθεὶς εἶπεν αὐτοῖς· Δοκεῖτε ἅτε οἱ Γαλιλαῖοι οὗτοι ἁμαρτωλοὶ παρὰ πάντας τοὺς Γαλιλαίους ἐγίναντα, ὅτι ταῦτα πεπάνθασιν; Οὐκί, λέγω ὑμῖν, ἀλλ᾽ ἐὰν μὴ μετανοῆτε, πάντες ὁμοίως ἀπελέσθε. Αἱ ἐκεῖνοι οἱ 18, ἐφ᾽ οὖς ἔπεσεν ἡ πύργος ἐν τῷ Σιλωὰμ καὶ ἀπέκτεινεν αὐτούς, δοκεῖτε ὅτι αὐτοὶ ἀφελέται ἐγίναντα παρὰ πάντας τοὺς ἀνθρώπους τοὺς κατοικοῦντας Ἱερουσαλήμ; Οὐκί, λέγω ὑμῖν, ἀλλ᾽ ἐὰν μὴ μετανοήσητε, πάντες ὡσαύτως ἀπελέσθε. Ἔλεγεν δὲ ταύτην τὴν παραβολήν· Συχεῖν εἶκεν τις πεποτιμημένην ἐν τῷ ἄμπελονι αὐτοῦ, καὶ ἔλθεν ζητῶν καρπὸν ἐν αὐτῇ, καὶ οὐκ εἶρεν. Εἶπε δὲ πρὸς τὸν ἀμπελουργόν· Ἰδοὺ τρία ἔτη ἀφ᾽ οὗ ἔρχομαι ζητῶν καρπὸν ἐν τῇ συχῇ ταύτῃ, καὶ οὐκ εὑρίσκω· ἔκαψον αὐτήν, ἵνα τί καὶ τὴν γῆν καταργῇ. Ὁ δὲ ἀποκριθεὶς λέγει αὐτῷ· Κύριε, ἄφες αὐτὴν καὶ τοῦτο τὸ ἔτος, ἕως ὅτου σκάψω περὶ αὐτὴν καὶ βάλλω κοπρία· καὶ μὴν ποιήσῃ καρπὸν εἰς τὸ μέλλον, ἔδε μὴ γε, ἔκαψες αὐτήν. Ἦν δὲ διδάσκων ἐν μία τῶν συναγωγῶν ἐν τοῖς Σαββάσιν. Καὶ ἰδοὺ γυνὴ πνεῦμα ἔχουσα ἀσθενείας ἔτη 18, καὶ ἦν συγκούπτουσα καὶ μὴ δυνάμενη ἀνακούψαι εἰς τὰ παντελής. Ἰδὼν δὲ αὐτὴν ὁ Ἰησοῦς προσεφώνησεν καὶ εἶπεν αὐτῇ· Γυνή, ἀπελήλυσαι τῆς ἀσθενείας σοῦ. Καὶ ἐπέθηκεν αὐτῇ τὰς χεῖρας, καὶ παρακρέμα ἀνορθώθη καὶ ἐδόξαζεν τὸν Θεόν. Ἀποκριθεὶς δὲ ὁ ἀρχισυναγωγὸς ἀγανακτῶν ὅτι τῷ σαββάτῳ ἐθεράπευσεν ὁ Ἰησοῦς, ἔλεγεν τῷ ᾤχλῳ· Ὅτι ἑξ ἡμέραι εἰσιν ἐν αἷς δὲ ἐργάζεσθαι, ἐν αὐταῖς οὖν ἐρχόμενοι θεραπεύεσθε, καὶ μὴ τῇ ἡμέρᾳ τοῦ σαββάτου. Ἀπεκρίθη δὲ αὐτῷ ὁ Κύριος καὶ εἶπεν· Ὑποκριταί, ἕκαστος ὑμῶν τῷ σαββάτῳ οὐ λύει τὸν βοῦν αὐτοῦ ἢ τὸν ὄναν ἀπὸ τῆς φάτνης καὶ ἀπαγὼν ποτίζει; Ταύτην δὲ θυγατέρα Ἀβραὰμ οὖσαν, ἣν ἔδεσεν ὁ Σατανᾶς ἰδοὺ 18 ἔτη, οὐκ ἔδε λυθῆναι ἀπὸ τοῦ δεσμοῦ τούτου τῇ ἡμέρᾳ τοῦ σαββάτου; Καὶ ταῦτα λέγοντος αὐτοῦ κατησκύναν τα πάντες οἱ ἀντικείμενοι αὐτῷ. Καὶ πᾶς ὁ ᾤχλος ἔχειρεν ἐπὶ πᾶσιν τοῖς ἐνδόξοις τοῖς γινομένοις ὑπ᾽ αὐτοῦ. Ἔλεγεν οὖν· Τίνι ὁμοία ἐστὶν ἡ βασιλεία τοῦ Θεοῦ, καὶ τίνι ὁμοιώσω αὐτήν; Ὁμοία ἐστὶν κάκῳ σινάπιος, ὃν λαβὼν ἄνθρωπος ἔβαλεν εἰς κῆπον ἑαυτοῦ, καὶ ἐνύξασεν, καὶ ἐγένετο εἰς δένδρον, καὶ τὰ πετεινὰ τοῦ οὐρανοῦ κατασκήνωσεν ἐν τοῖς κλάδοις αὐτοῦ. Καὶ πάλιν εἶπεν· Τίνι ὁμοιώσω τὴν βασιλείαν τοῦ Θεοῦ; Ὁμοία ἐστὶν ζύμῃ, ἣν λαβοῦσα γυνὴ ἔκρυψεν εἰς ἀλείρου σᾶτα τρία, ἕως οὗ ἐζυμώθη ὅλον. Καὶ διαπορεύετο κατὰ πόλεις καὶ κώμας, διδάσκων καὶ πορείαν ποιούμενος εἰς Ἱεροσόλυμα. Εἶπον δέ τις αὐτῷ· Κύριε, ἦ ἀλίγοι οἱ σωζόμενοι; Ὁ δὲ εἶπεν πρὸς αὐτούς· Ἀγωνίζεσθε εἰσελθεῖν διὰ τῆς στενῆς θύρος, ὅτι πολλοὶ, λέγω ὑμῖν, ζητήσουσιν εἰσελθεῖν, καὶ οὐκ εἰσκύσουσιν. Ἀφ᾽ οὗ ἂν ἐγερθῇ ὁ οἰκοδέσποτις καὶ ἀποκλείσει τὴν θύραν, καὶ ἄρξησθε ἔξω ἑστάναι καὶ κρύειν τὴν θύραν, λέγοντες· Κύριε, ἀνοιξον ἡμῖν. Καὶ ἀποκριθεὶς ἐρεῖ ὑμῖν· οὐκ οἶδα ὑμᾶς πάθεν ἐστί. Τάτε ἄρξεσθε λέγειν· ἐφάγαμεν ἐνώπιον σου, καὶ ἐπίαμεν, καὶ ἐν ταῖς πλατείαις ἡμῶν ἐδίδαξας. Καὶ ἐρεῖ λέγων ὑμῖν· οὐκ οἶδα πάθεν ἐστί. Ἀπάστητε ἀπ᾽ ἐμοῦ, πάντες ἐργάται ἀδικίας. Ἐκεί ἔσται ὁ κλαυμὰς καὶ ὁ μπρουγμὰς τῶν ἀδάντων, ὅταν ἅψησθε Ἀβραὰμ καὶ Ἰσαὰκ καὶ Ἰακὼβ καὶ πάντας τοὺς προφήτας ἐν τῇ βασιλείᾳ τοῦ Θεοῦ, ὑμᾶς δὲ ἐκβαλλομένους ἔξω. Καὶ ἥξουσιν ἀπ᾽ ἀνατολῶν καὶ δυσμῶν καὶ ἀπὸ βορρᾶ καὶ νάτου, καὶ ἀνακλιθήσανται ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Καὶ ἰδοὺ εἰσὶν ἔσχατοι οἱ ἔσανται πρώτοι, καὶ εἰσὶν πρώτοι οἱ ἔσανται ἔσχατοι. Ἐν αὐτῇ τῇ ὥρᾳ προσῆλθαν τινες Φαρισαῖοι λέγοντες αὐτῷ· ἔξελθε καὶ πορεύου ἐντούθεν, ὅτι Ἡρῴδης θέλει σε ἀπκτείναι. Καὶ εἶπεν αὐτοῖς· Πορευθέντες εἴπατε τῇ ἀλλόπεκυ ταύτῃ· ἰδοὺ ἐκβάλλω δαιμόνια καὶ ἰάσεις ἀποτελῶ σήμερον καὶ αὔριον, καὶ τῇ τρίτῃ τελειοῦμαι. Πλὴν δέ με σήμερον καὶ αὔριον καὶ τῇ ἐκείμενι πορεύεσθαι, ὅτι οὐκ ἐνδέχεται προφήτην ἀπελέσθαι ἔξω Ἱερουσαλήμ. Ἱερουσαλὴμ, Ἱερουσαλήμ, ἡ ἀπκτείνουσα τοὺς προφήτας καὶ λιθοβολοῦσα τοὺς ἀποσταλμένους πρὸς αὐτήν, ποσάκις ἠθέλησα ἐπισυνάξαι τὰ τέκνα σου, ἅν τρόπον ἄρνεις τὴν ἑαυτῆς νασιὰν ὑπὸ τὰς πτερύγας, καὶ οὐκ ἠθελήσατε. Ἰδοὺ ἀφίεται ὑμῖν ἡ οἶκος ὑμῶν. Λέγω δὲ ὑμῖν, οὐ μὴ ἴδητε με, ἕως εἴπητε· εὐλογημένος ὁ ἐρχόμενος ἐν ὀνόματι Κυρίου.